우리 누군데 보니 지금 엄마한테 안 가. 냄새가 난가 봐. 아직은 모르고 있는데. 근데 참 냄새가 나. 참 냄새. 그래서 눈이 시방 엄마한테로만 돌아갔어. 가자고 했어. 지금? 엄마가 방금 좀 보내줬어. 강호한테 가서 엄마 아빠 말대로 그렇게 말한 거 미안하다고. 얼굴 보고 직접 사과할래. 진짜 말이야. 그럼 용서해줄지도 몰라. 가고 싶다. 그래, 시방. 수학여행이잖아. 엄마한테 가고 싶어. 수 있단 말이야. 엄마. 그래. 아빠가 들려도 줄게. 진짜? 네가 당신 아까 맥주 한 잔 마셨잖아. 안 돼. 아 맞다. 어쩌냐 소연아. 5초. 5초.